मामू ओ इटा से पिला इटा से पुला रे माँ इटा से पुला महाप्रभु भगवान कहा के मिले कहाँ के मिले मुंडा के मारसी मारी दे पुता आ? मारी दे बल कर सोलका ए पिला मुंडा के मोती पानी पानी बोल काना ताकर मुड़ी आमार स আমার হেনতা করছমা केनता है कोसा गोदुती ए देख निहलानी बोल हाँ आगो दुती तमर हे सोनपुर आड़े हेंता कर मुड़ी आमार स का एटा धुइल बाल बेटू छे हेंता ही थीबा गुड़ी गुड़ा सफा करे मा सफा कर पुता তোর মা থুত না হ্যাঁ মুড়িয়া মারছে काई छे এ দেখ काई छे एटा नहीं चले কেনতা एटा इना नहीं चले আমার হেনতা করছমা आमे नहीं मां র তো তোমরা কেনতা করছ आमे ठिया ठिया হ্যাঁ आमे ठिया ठिया নাই মা আমার হেনতা নি করু আমি যেন মহাপ্রভু মন্দির কে গলে কি দেবতা মহাপ্রভু মন্দির কে গলে কি ভাব বিশ্বাস দেখলে কি মিতা মাসা দেখলে एने पर मनो नहीं बोलू छे বেলা কেনতার মুড়িয়া বানমি पेटी लागी जाऊ পুরা লমে লম पूरा लमे लम पेटी लागी जाऊ দেখ ফের নিহলানি তুই বানি সি ফেরি किछि नहीं ने बहाना মুড়িয়া মারবি मारी दे দেখ রে পিলা কহলা हाँ एक नंबर बिला एक नंबर है गोदुती हेंता कर मुड़ी आमार सन जदी भगवान पाक के जईकरी हेंता कर मुड़ी मारले पाप लागसी जानी छ हां देख कहला मां का बोली पिठी लाग कर बोला पीठी लागी कर बोली पूरे पेटी लागी यार परसेंट लागी जाऊ ना हो ई आखाल हां मुझे पोछफाल बोलछन आरो फल होय नहीं गो पोछाड़ू भल नहीं लागे हां ई पिलाटा सरू आगाड़ू आगाड़ू भल हसी हेटा भी जान जे हेती भी मत होरे नि पारो हां हां हेटा भी जान छे मैं कम फुटी नुहे से खोड़े धामे ऑनेस्ट में पुल करबा लोग मुई हां हां मारी तो जल्दी मार समिया बुआ जन डेरू जगह रे देख रे मोर सोजे कान की तोर सोजे कान रे के जाने पड़ी एते हरबो नहीं सोलका भल कर सोलका ए मां वागो देख फिर निहलानी बोलवा सर्वारिष्ट शांतिरिष्ट अहिसुलक्षणी होर मरिबा पर्यंत बंची रह उठ गो दुती टोटीरा माड़ी दे काहेला जी तोर मां खुदना हरे काहला मुझे बोल रे है गो दुती तुमको मरी जा बोली के कहलू मोर काना सुगला मोरी जा बोलू का बोला मोरी जा बोला इटा गुटे खरा खिया पिला दे कहि छे मोरी जा बाबू रे हां मुई दुती घर के मरी जानी बोली का बोलू से का बोली सर्वारिष्ट शांतिरिष्ट मरिबा का बोल मोरी जा बोला हां कहू जुबो हेंता नहीं बोली पिला बोलू का नहीं कहि बोलू छे रो तो कहि छे बोले कथाटा पटिबार ना दुना नी हो का कर कहि छे आर नी कहि बोलू छे आगो दुती मुई काना कहनी जानी छो नहीं नहीं का बोलू यार पारे कहतो सर्वारिष्ट शांतिरिष्ट मरिबा देखा दे ए तोर बुझभार फेलो छे है ना का बोला का बोला हां का बोला सर्वारिष्ट हां शांतिरिष्ट जेता दिन पर्यंत बचिष्ट एस्कोरिष्ट होला हो मुई जब मोरी जा बोला बोलू छे रे एस एस्कोरिष्ट हां हैला मोर धना रे हां ना रे बा मुझे मोरी जा बोला का मत हैला जे नागवा हाँ केड़े कोर पुला डाकलू पिला केड़े को बार बोलू जो बाबू रे ओ तुती घर के तुई नहीं कहबार ताल तुई मुई कहि देते जे डरली टिके ठीक डरलू एन आगो दुती আজি মুই হে মঝা নদী রে ভাসি যাবা কে হে গলি ন তবর হে পনত কানি রে টিকে ছিনি ধরব বলি ডাকিছে তুই নজ্জা কা করি গাথি যাউছু মা পর টিনালি চটু অনকা ঘাটু কুটান চাটু পিলা আমন কোন সাং হতে র তো
आजिकाली सरकार सब माथी पानी सुविधा कलान लोग जे जनता घर मान को नलकुआ खुलुछन जे जनता पाताल बन खुलुछन जे जनता बम भी कुड़ौछन जदि तोर मां के मां मान को टंका दिस देले पानी दी ग्राम देले उलारे गातु दुलारे बरतु घी रे खाले गुरसे ओस्तु मां पर टिंगाली चटू पिलाम कोने सांग होचु नत्य गादी जा भासी जा जा भासी जा का बेलु सत कह तोते केंता लागते हटा कह आगो दुती मते काहे लागे भोल नहीं लगबा आगफाल की पोछफाल मते भी भोल नहीं लग रो रे गुटे पेशेंट सरमानी फेर दे मारी मुछ रो गुटे सरुता रो तोते पोछा पोछा में रो आगफाल की पोछफाल भोल नहीं लगबा हला के आगो दुती रो तो टट्टी के उठी हां कह तोर काना असुविधा कह केते टाइम लगबा नहीं कहती कह तोर काना असुविधा कह हां कह मते भोल नहीं लगबार गो केंता लागु छे भोल नहीं लगबार केंता लागु छे केन फाल भोल नहीं लगबार बोली लाबा केन फाल भोल लाबा हेटा कह तू पूरे डॉक्टर है छु होय तू कह मते केंता लागु छे जे होय मैं डॉक्टर का कि गुलिया के बोल के तोर धान देखमी दांत देखमी थुतन में गुड़ देखमी मुड़ देखमी डॉक्टर ने गले आज्ञा एंता लगे ताली उसो निसन थिबा तो देबा नेरे ऊपर अदालत के पठे देबा बिल्कुल बिल्कुल ओन नहीं लगबार गो केंता लागु छे खाई साल और भोग नहीं लगबार आर केंता लागु छे सुईद उठले टूटल झुमरा नहीं लगबार आर केंता लागु छे लेटरिंग रु फिरले झाड़ा नहीं लगबार गुटे कथा कर मने उसो इंसान नहीं न तू डायरेक्ट है मेहराजा को धरा टॉकमैन पाके पले जा हां टॉकमैन खाली गुटे सुया नबो आरो सुया पूरा ठक कहा के चिन्ह छे यार कहा के कह मेरे मां हां ना वो सत कथा तू मोर मां तू मोर बुआ तू मोर कोका तू मोर काकी तू मोर झी तू मोर झियारी तू मोर महजी मातृ बाबू गो हां हे मोर भाबर भुला चका डोला गो नंदर बोला मते काई हला जे डाकी देलो मा राती रो बेला एंता क्या हे मोर भाबर भुला चका डोला हो नंदर बोला मते काई हला जे डाकी देलो गो राती रो बेला जाए करी कह मते जाए करी कह मते जाए करी कह मते जाए करी कह मते बाबू गो हां हां मते नहीं करो माजुला भगवते नहीं करो माजुला और खबर भूला चका डोला हो नंदर बोला मते कहीं हला जे डाकी देलो मा राती रो बेला मोर खबर भूला चका डोला हो नंदर बोला मते कहीं हला जे डाकी देलो गो राती रो बेला गुटा घर रही देखा दुखी नहीं महाजी मनोज दुहे गुटा घर रही देखा दुखी नहीं महाजी मनोज दुहे होय गो काथी रियाडा मनोज वाला महाजी से आड़े रहे जीव परमर कथा होय गो जीव परमर कथा ए दुती बुझला लोग के हाय लगबा बुझला लोग के हाय लगबा दुती बुढ़ी गो नहीं बुझले पिता सते का बाबू गो टाट बाट होई छे में लगा पिला नहीं दे ई घरे ताला टाट बाट होई छे में लगा पिला नहीं दे ई घरे ताला
देखी बाहु को हक मत नहीं करो पागुला हक मत नहीं करो पागुला मोर भाबर भुला चका डोला हो ननर बोला मते काहे हला जे डाकी देलो राती रो बेला मोर भाबर भुला चका डोला हो ननर बोला मते काहे हला जे डाकी देलो गो राती रो बेला हाँ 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 गो बार चाही तोरा रुइली में का हाँ हाँ बार के समला छेल होय होय ढोल बजा बजा उड़ गाएली दूध बुढ़ी को हाँ मुखे देखाते मोर तो भासु चार 6 मासर चा खासु चेकिनी तेल देकर पिसी पिसी रोगड़ी का हला रे नहीं पारे धीरे न नहीं गो अबे ना चिकन के ना तेल की ना थी रो हाँ हाँ अबे ना चिकन के ना तेल की ना थी रो बाबूर কথা বুঝবু হেলে होय गो दूध बुढ़ी को है कोने खाबो हाँ हाँ आगो तुति का बोइले नंद तनु जो कि काचे सुमरिल मते आज तुति का बोइले नंद तनु जो कि काचे सुमरिल मते आज से कुछ बोइले जानू नाही श्री कृष्ण बोइले जानू नाही रंगाओ बतार जई पाई की गुपलुड़ी तुले मु आज जाए रास कोडी नाही बस सजनी मते गोपी मन हेले नहीं सजनी आगो दुती मोर अवस्था काना हे जाई छ ठीक तो छु ठीक अछि फोटा टोया तो किछि नि पिना हेटा खाली तो रखी के दिसु जे बाबूर भीतर से सूरी माला लखन पुलपुला हे वाला न से खाली कथा ऊपर गजाटा दिसु जे भीतरे परे कुलकुला हे चोरी देले ना ऊपरा पूरे केंता से 3 खोली 4 खोली केना खाउ छे खाले का करबू बाबूर दिहे नहीं लागवार हेटा सब बोली जाऊ छे बेले का कवर पड़ला दिने काय कोबार बोलु छ हाय ए बाबू ओ तू कहि देथिले टिके भल हेता कहि दे बुआरे कहि दे हेंता खाए मते कहबा के पड़बा आर देखि चाजी मुई सुंदरी ननीटे आर मुहुटा तार चोखा जन गो दुती आडी दे धन कार घर का काना कहू छी उई कहू जे मते पचराई छु बाबू के पचरा आगो दुती एड़े सुनो से तो नी कहे वाला मुई का करमी नी मते कहबा के पड़बा आर देखि देला बेलू आर भूली नहीं पारू छे आर घाटी हे उछे मोर मनो गो दुती आनी दे धन रो तो रो ना रे पिला माने हरे तुमे रुआ बिहा नी करबो जे सेतुर दाइटा मुई
हे पोसा तो याते होके हेटा मुई का करि पारमे ले है गो दुती आज मुई भी गुटे जिनिस देखी छे कोना असला बेल के बाटे कोना देखलु आज देखी छे गुला दर्पण गो दुती कानू छे रे आनी दे धनो तुमर তুমি জহ কানছি মোর ঘর বুড়ি আঠে পানি গো রোজা এটা তো বড়িয়া হলা আরাম से গাধুয়ার কহি ଯିବା के ने पड़े কানু ছে পরর কথাতি কানু ছে ए बाबू तोते कह बनी जे नहीं कहलु हेले मोर कहला बेल के तू का करे छकी हेसु छे की हेबार टिके मते मझिरे टिके तू डिस्टर्ब तू भी इमोशनल हे बोलू मुई बोले टटा टटा देखि বেশি কছু হতি লাগে এন্তা হচ্ছে आगो दुती ওয়া काना हे छे जानी छो কানা আর কে জানে কা জাদু কলা রে আর মুহে কাতার মোহনী থিলা আর কে জানে কা জাদু কলা রে আর মুহে কাতার মোহনী থিলা আর শয়নে স্বপনে অবা জাগরণে তুই তো কহেলু আর দেখু যে তার বদন গো দুতি আবি দে ধন তার মা গোলা কাহি তার বুয়া গোলা কাহি মন এন্তা হচ্ছে ए बाबू संजीव चला जमीन लागी के कांसी के पैसा लाई कांसी के सुना लाई कांसी কে দোনা খলি লাগি কানু ছে महाजीर लागी कांदू जे दू तीन टने কা লাগি महाजीर लागी कांदू जे এ বাবু কথারে কানে আছে জানিছু কানে আছে? হে মাহাজির লাগি জীবন যাসি नाले माटीर लागी নাই তো মাটির লাগি জীবন যাসি माटीर लागी बचे जीवन जीवार महाजीर लागी नहीं जाए হেলা মোটা কাই করবু হেলে গুটে কথা রে বাবু জিমা তো নিকাই আজি দেইছে জনেকে দেখি আজি দেইছে জনেকে দেখি গো তুতি নেই হেলা টাকি গো তুতি নেই হেলা টাকি আরে এন্তা শাড়ি গুটে আর সে পিন্ধি থিলা ধন রে আর তোমার এন্তা শাড়ি সে পিন্ধি থিলা ধন এ বাবু পিন্টু সেমানে বি এন্তা শাড়ি পিন্ধি থিলে তুই দেখিছু গা তুই দেখিছু সেমানে বি এন্তা শাড়িটা পিন্ধি থিলে एंता ना पिन्ही दिले का करबू सेता करती कोणा नहीं थाई इताटा तो झरी से झुरी जान लगन कोणा आई जे सब आड़े সৎ কথা রে বাবু হেলে সেমানে যেন শাড়ি পিন্ধিছিলে ইতার তো ওটা কেনে উঠা বেটি তার তো ওটা কেনে উঠা বেটি তার তো ওটা কেনে উঠা বেটি গদুতি নাই হেলা টাকি গদুতি হেলা টাকি আজি দেইছে জনেকে দেখি আজি দেইছে জনেকে দেখি আজি দেইছে জনেকে দেখি গদুতি এই হেলা টাকি গদুতি এই হেলা টাকি এই হেলা টাকি গদুতি এই হেলা টাকি আগো দোষী ও মুই কাহার কথা কহেলে জানি পারলো নাই নেই জানি পারলো এ বাবু ক্লিয়ার ভাবে বতাই দেবে নিকা পুরা ক্লিয়ার হ্যাঁ পুরা ক্লিয়ার কার খারখুনি যদি সেমানে যাউথিবে হ্যাঁ আগো চালু থিসি সে কলে কলে আগো দুতি ও আর পাল করে পড়ুছে গালে গো
আর বাইল কেড়ে পড়ুছে গালে এটা কে এটা কে এটা কে সে এটা কে সে মাঝি এটা কে সে মানে চালছি রে কেজড়ি মুই এটা কে বলি টাকা বলছি কার ঘর আছে তো রাখি রে চালছি আহি জায়গা কি কি কেতরা খাইছে তো রাখি রে তুই তো হাতার করে এটা কে বল মোর সখা বতাই দউছন হেনতা করে চালছন বলি করে কহুছন বলে কার ঘর রে মুই রত টিকে অনুমান করছি কহ কার ঘর বলছি কার ঘর গা মোটি মনে নেই হবা নি হেবার বাবুরে ক্লিয়ার ক্লিয়ার बतावा के पड़बा ने काए आगो चालू थी से कॉले कॉले पाए तेरे पड़ू छे गाले पाए दूरा पड़ू छे गाले चालू थी से कॉले कॉले আর পিঁধিলা ধন রে আর সে পিঁধিলা ধন বাবুরে সেমানে যে নথটে পিঁধিছন কেনতা দিশুথিলা জানছু হ্যাঁ হ্যাঁ কেড়ে কেড়ে বড় বড় জিনিস বলা হে নথর তোর কাজ মনটা রহিছে বলছে এ বাবু যেতে লোক পিঁধলে অলগা দিছি হে দুটি ঘরে গেলে নেই পিঁধিছন যে পিনিছে যে ইটাটা অলগাটা টিকে অলগা লাগুছে অলগা বালা নে বুঝলু হ্যাঁ হ্যাঁ ইটাটা নকলিটা নকলিটা নুহেছে সে ফেরি বালে নে বুলে আনছন 10 টাকা দেগির ঘিনছন যে বলে হেটা আর গা অসলি টাকা হ্যাঁ বল নকলিটা নকলি বি নু হেটা ফসলিটা নাই নাই তুমি যাকে বসরা সৎ আর আমারটা সব অসৎ নেই গো সবু জিনিস তিন তিনটা আছে পিলা সত কথা সত রজ তম অসলি নকলি ফসলি তেণু করি হ্যাঁ দুটি ঘটা হেন্তা হইথিবা আর নাকে নথ গুটে আর পিঁধি থিলা ধন রে আর পিঁধি থিলা ধন বাবুরে হেলে সে নথটি যেন পিঁধিছিলে এ তার তো মুহটা যাবু থা ঝকে তার তো মুহটা যাবু থা ঝকি গদুতি বুঝলো নাই হে সোনা যাই রে যাই রে ডাকি থিবি আবুরে কালি তুই আনি দে রে গোপপুরের সুনিরি ননি সৎ কথা রে বাবু ও আর দেখিছে কালি মুই যমুনার কুলে আর তোমার বাপুর গেল হে রানী সে সুন্দরী রানী মোর রাধা সজনী মতে আনি দে গো আনি দে গো আনি দে গো দুতি সজনী তোর কা অসুবিধা হেলা তাকে আনি দে গো আনি দে রে
নাহেলে মুই মোহরা খাইমি ঠিক কথা আমার কমিটির ভাই মানে বি কহিছন মোহর আগে ঠিক কহুছন নি কে বাবুরে জিমা তো হেতা কে দেখিছে কালি মুই যমুনার কূলে দেখিছে কালি মুই যমুনার কূলে আমার বাবুরা সুন্দরী রানী গলহেই রানী রাধিকা রানী মতে আনি দেব আনি দেব আনি দেব রাধিকা রানী মতে আনি দেব আনি দেব আনি দেব কুতি সজনী আগো এথকু উপায় কর বহন মনে বিচারন্তি ঘাত বচন এথকু উপায় কর বহন মনে বিচারন্তি ঘাত বচন মন্দে মন্দে হাসি বলন্তি দুতি মন্দে মন্দে হাসি বলন্তি দুতি কহ কাহাটারে বলিছি মতি তাপাস খুঁজিবি মই আগ কহিবি বচন মহিবি তার মন আগ কহিবি বচন মহিবি তার মন শ্যাম ঘন গো কলা কানু গো সোনা পিলা গেলা তুমকু দেবি ভেটাই সোনা পিলা গো কলা কানু গো শ্যাম ঘন গেলা তুমকু দেবি ভেটাই বাবুরে ভেটাই দেমি বলে যে মতে ভাল লাগলা মতে বি আছে টিকে মতে উৎসাহ লাগলা লাগিথিবা মতে বি টিকে উৎসাহ লাগলা হেতা কায় আগদুতি আগ শ্রীকৃষ্ণ পইলে 16,000 মধ্যরে রাধিকা বড় সুন্দর আগদুতি আগ শ্রীকৃষ্ণ পইলে 16,000 মধ্যরে রাধিকা বড় সুন্দর কাহেলা যে ইডিয়েট কাহি কাহেলা যে তোর মার থুতনা গলা জি কাহলা যা কাহেলা যে র তো কা বইলু সত্য শ্রীকৃষ্ণ বলন্তি 16,000 মধ্যরে রাধিকা বড় সুন্দর তোর মাকে দাঁতরিটা বলে তুই হ করবু কাহেলা যে নাই নাই কহ তো তোর মাকে মোর মা তো সুন্দরী আছে দাত্রী বলে মুই হ বলনি সুন্দরী আছে দাঁতনে সব আকে গিজরি গিজরি করে সুন্দরী আছে পরি মোর মা এন্তা সুন্দরী দিছি যে হ্যাঁ তার পছে কানা আছে জানিছ তাতে কানা আছে আগ শ্রীকৃষ্ণ বইলে 16,000 মধ্যরে রাধিকা বড় সুন্দর বিশেষে বটন্তি রাজ দুহিত হ্যাঁ বিশেষে বটন্তি রাজ দুহিত তাপাস কুদুতি জল তুরিত মোটে রাজতনে আগ কহিবু বুঝাই মতে আনি দেবু রাই আগ কহিবু বুঝাই মতে আনি দেবু রাই আর সজনী রে তুতি সগিব চান্দ মুহিব রাধার সে বাই তুতি সগিব চান্দ মুহিরে রাধার সে বাই
হ্যাঁ। দেখি করে মুই তাহাকে ভাল পাউছে আর সে মোর রাধা মাইকে টিকে আইন দেব বলি তোমাকে ডাকিছে আইন দেব যাও না রে পিলা মানে ই গাঁ রে তো গাঁ রে ই সংসারে ই দুটি খালি সস্তা আছে কেন রে रो तो तुम्हें एभु एंता पान पाले हेबो केंता रे पिला मने का करे रे उत्पाद होछो आमो बोले केंता करमा आ हां एंता का ओए मामू को गुटे कथाटे पतरामी क्या बोली छे का बोलू कथाटे पतरामी क्या बोली छे कहा पतराबू छुआटा गुटे पतरा बाबू भी बेसी पड़नी है मारदार ना মই গুটে কথাটে পতরামি हां हां যদি মোর কথাটা কই পারবে তাকর কথা মানবে তাকর মানকে জিমি देख पतराबू बोले पोछा পতরামি उठ जाओ এন্তা কে আগো দুতিকা বলে হে বংশী ধর কথায় পচারে দেব উত্তর দুতিকা বলে হে বংশী ধর কথায় পচারে দেব উত্তর পাদরে বাঁধি অছ ঘুঙ্গুর আগো মুড়রা কিরটি বেকে বেক পটি আগো হতরে ধরে মোরালি বনমালি গো হতরে ধরে মোরালি বনমালি গো কহমতে খুলা খুলি হতরে ধরে মোরালি বনমালি গো কহমতে খুলা খুলি মামু ই গুটে কথা বাবু তো তার গুড়ে ঘুমুর বাঁধিছন সেটা কি দিছিলা বেকে কিরটি বেকে তামরে বেক ফটি বাঁধিছন সেটা কি দিছিলা ओए মুড়ে তো কিরটি পূজা হেটা কি দিছিলা हां हां হাতি যেন পয়সা দিও হেটা কি পাইছিলি ই কথাটা যদি কইবে মামু তার কথা মানবি আর সঙ্গে সঙ্গে হেটা মানি দিবি जीबू दा हां ए दे बाबू सा जीबू হ্যাঁ আমি দুই মাই পিলা বাবু দিবি রে हां हां আমার নিজের দুতি বইলা দুতিকে ডাক বইলু যে ডাকি দেলি ए बाबू হ্যাঁ আজি কালি এটা হইছে লাঞ্চ জমানা লাঞ্চ জবানা না বা পন্ডা দেখো যে বড় খটা ঠাকুর খটা চা বুঝেবো হেন্দা কে হ্যাঁ সত কথা ওই আগ দুতি আয়ে মতে যেন এন্তা কথা পচরু যে তোমাকে ভাল লাগুছে শুনো তো মতে ছুয়া লোক গুটে কে কাই হেলা যে গুলগুলা করুছ তুই ছুয়াটে হ্যাঁ গো খাবু ছুয়া মানে গো খাসন তুই গো খাবু কে কালা খাতা ই তো হুঁশিয়ার না ইনে খায় হেটা তো কହୁছে কথাটে পতরান যদি নি কহি পারে বলুছু আর এতি লমা চড়া হউছু হেটা কথারে আছে মামু লম্বা সাটো পিনি মূর্খ দুর্সদিসে যে পর্যন্ত কোনসে ভাষা সন ভাষে কহিবা মাত্রকে জনা পড়ে গুণ গৌরবপণ দ্বারা হুয়ে কারণ আচ্ছা আচ্ছা দেখবু বলা রোজা ঘরের পিলা আনতা দিশুছি নাই নাই প্রকৃত রোজা ঘটা আর দশকত দে বেলে ভূত আর যা ভূত? মুই যেনটা পতরাইছে এটাই তো হোয়াট ইজ দিস বাবু রে হ্যাঁ হ্যাঁ কথা কানা আছে জানিছু গানা আছে আমি নিজর লোক বলি করে ডাকে দিলাম হয় বা তো কথারে কছে রে বাবু উঠ যাও হরি হে গুহারি করিবি কাহাকু ছুয়ার নিমন্তে আহার আনিলি আহার গিলিলা ছুয়াকু ছুয়ার নিমন্তে আহার আনিলি আহার গিলিলা ছুয়াকু হরি হে গুহারি করিবি কাহাকু আর কা করবো বাবা বাবু রে মোর দুঃখর কথা কহেমি মোর দুঃখর কথা বুঝবে বলি করি মোর দুঃখর কথা বুঝবে বলি করি দুতি ঘরকে ডাকলি হ্যাঁ হ্যাঁ হেলে দুতি ঘরে নেই বুঝলি রে পিলা नहीं बुझले तो नहीं बुझले তেণু করি হেতি লাগি কথারে আছে उड़ा घारे फिर उमला सका दउछे হেন্তা কায় কথারে কানা আছে জানিছু কানা আছে আরে ভিখারিকে যদি রোজা করি দেবু সে সিটাকে জানবা বসি ভিখারি के যদি রোজা कर देबो से का जानबा सीटे बसी আর বনর মাকড় যদি পুরাণ গাইবা লোকে দেবে তাকে হসি তেণু করি দুতি ঘরে আমকো কানা ভাবিছ রে বাবু কে জানে? আমার দুঃখর কথা কহলা বেলে কে দুতি ঘরে উল্টা সিধা আমকো কহুছন ओए নিকে বলে মুই কানা যা बनर माकड़ বলে মুই বনর মাকর আ हां মামু ओ ই ব্যাংক দেখ তো চুনা কুড়ুছে বনামি বলি পিঠা हां আর চুটা হেগরে ইটা কুড়ুছে বনামি বলি পোকা आहा তিকে লাজ নি লাগবার তুমি মুই মাঝি গুটে কেনতা তুমি এররা গুটে কেনতা देखो হ্যাঁ
হয় হয় হেরা তো अब খঞ্জিছে মাহাতি গুটে কে মুনুষ গুটে মুই তো জনটা পত্রিকা তুমি কহলে তোমার কথা মানমি সত বলবে সঙ্গে সঙ্গে জিমি এটা গুচার তোর কাহি আছে দিনাকড়ি ঢেকে দিনা ছিটা পটা নেই হয়ে গো ধন্দো নে গমা বহল অছু পুতা बाबूरे হেনতা জান दुती गुटे केनता लगे जानी छु ए दुती घर के नहीं कहि देले से मन को आत्मा शांति नहीं होए तेणु करे कहि जमा हां हां জানে আমার কবার আছে সে যাহা কহবা কে পড়বা হ্যাঁ এটা কহ সঙ্গে সঙ্গে জিমি হেলা दुती घरे प्रश्न करिछन पिला किरणटी के देथिला কে দেইছিলা कानर कुंडल के देथिला বেকর পটি কে দেইছিলা हे पादे जन घुंगुर पिन्हिचो हेटा के देछन बोलछन सब कहि देले जीव तो হ্যাঁ हेंता का তার পজা সজ পিলা বলবে চিনবি এন্তা কুষ্টাং মানে বহুত আউছ না গো আমার গাতে গুটে কুষ্টংটে আইতলা সে গাড়সার কথা মানে সে গাড়সা হুড়সি যো हेंता का হয় মতে বড়া হুড়সি দেখলে हां हां হাই तमे खरा पेंटा बोली सिना নাই গো মা হে খরা পিয়াটা হুড়সি ओ हेंता का हाँ। बाबू रे कहि दमा तो पिला হ্যাঁ आगो कृष्ण बलंती सुना जाई मन किरणटी आठ पल्लरे निर्माण आगो कृष्ण बलंती सुना जाई मन और किरणटी आठ पल्लरे निर्माण सागर मंथनु हेला जन्म क्या बात आगो सागर मंथनु हेला जन्म और ब्रह्मा रखिथिले ब्रह्म भुवन गो मोर 21 दिन जान आगो नेई गो पपुर गो करिण आदर आगो दुती नेई गो पपुर गो करिण आदर और सजनी रे मते ब्रह्मा करिथिले दान सजनी गो सजनी गो सजनी गो मते ब्रह्मा करिथिले दान बाबू रे आमर केदार भाई भाई मोर जड़े भाई लागबा से मते खूब रागला न रे बाबू खूब रागु आगो कृष्ण बलंती सुना देई मन और किरणटी आठ पल्लरे निर्माण समुद्र मंथनु हेला जन्म और ब्रह्मा रखिथिले ब्रह्म भुवन गो मोर 21 दिन जान आगो नेई गो पपुर गो करिण आदर आगो नेई गो पपुर गो करिण आदर आ सजनी रे मते ब्रह्मा करिथिले दान गो मते ब्रह्मा करिथिले दान बाबू रे कृष्ण भगवान जते बेले कुंडल कानरे कुंडल पिंधिछन हातरे मुद्रिका अच्छे के केन जिनिस देइछन बोलछन कहि दमा आगो कुंडल दुई भरी रउजन कुबेर कुंडल कले प्रदान क्या बात मुद्रिका असिर तीरे तैयारी और मते देइथिले त्रिशूल धारी जे मोर 21 दिन जान आगो से कुमारी रानी गो कार्तिक ठुआणे आगो से कुमारी रानी गो कार्तिक ठुआणे आ सजनी रे मते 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 देइथिले से हुबड़ा सजनी गो मते देइथिले से हुबड़ा भगवान कर जेता बेले 21 चली थिला सब देवता गुण माने सब गुटे गुटे जिनिस उपहार देथिले हेले काना हेला बाबूरी काना हला चाहर एकसिया हेथिसी चौकी रे आनी कर बसई देसन ए ताके गुरस रे गुड़ धुइसन ओरुआ चाउल बंधापना करी करी अच्छा अच्छा ए समस्ते हमर माने गां घरे केते निज निज लोक थिसन समस्ते गोड़ धुई करी ताकुर गुटे सम्मान देसन सेही भली कृष्ण भगवान को भी सेही भली भाव रे कृष्णंकर 21 हेथिला आगो पंचरत्न मते बंदाइले से समझे सिखी चूड़ बांधिले आगो पंचरत्न मते बंदाइले से समझे सिखी चूड़ बांधिले
আর বিশ্বকর্মা ঘুঙ্গুর তিয়ারিলে কৃষ্ণঙ্কর ঘুঙ্গুর ই গুড়রে যেনটা বি পিঁধুছু আমি হেটা কে বনাইছ বলুছ কে বনেছিলে হাটা আজি যাহার পূজা অর্চনা চালিছে হ্যাঁ হ্যাঁ সে ভগবান বি কৃষ্ণ ভগবান কু দেইଥିଲେ আচ্ছা আচ্ছা হে বিশ্বকর্মা ভগবান কৃষ্ণ ভগবানকে ঘুঙ্গুর প্রদান করিଥିଲେ হ্যাঁ হ্যাঁ আগ পঞ্চরত্ন মতে বন্দাইলে সে সময় শিখি চূড় বান্ধিলে বিশ্বকর্মা ঘুঙ্গুর তিয়ারিলে বিশ্বকর্মা ঘুঙ্গুর তিয়ারিলে আর পূর্ণমাসী হতে প্রদান কলে যে আর সে বান্ধিলে মো চরণে হ্যাঁ হ্যাঁ আর মাতা মোর যশোদা বংশী শিক্ষা দেলে আগ মাতা মোর যশোদা বংশী শিক্ষা দেলে আর অছই ব্রহ্ম পুরাণে রে সজনে অছই ব্রহ্ম পুরাণে অছই ব্রহ্ম পুরাণে দুতি সহি গো অছই ব্রহ্ম পুরাণে বাবুরে স্বর্গরে দেবতা গণ মানে কৃষ্ণঙ্কর একশিয়ারে পৌঁছিଥିଲେ তো কে কে অছন বাবু কে কে নবলক্ষ তারা অগ্র জানিথা আর এক পাল এ মানে জানিথা বিন্দু জানিথা ব্যাস নবলক্ষ আকাশরে যেতেটা তারা মানে তারাগণ মানে অছন হ্যাঁ হ্যাঁ কৃষ্ণঙ্কর বিন্দুর উপরে অছন বাবুরে আচ্ছা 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 নবলক্ষ তারা বিন্দু জানিথা এ মানে কপালে বিন্দু জানিথা চৈতন্য তিলক এ তিনি গার আর ব্রহ্মা বিষ্ণু আবর মহেশ্বর যে মোর পিতাম্বর পাঠ জাণ আগ সূর্য দেব মতে প্রদান কলিলে আগ সূর্য দেব মতে প্রদান করিলে আর লেখে শ্রীকৃষ্ণ চরণ প্রাণ ধনরে লেখে শ্রীকৃষ্ণ চরণ প্রাণ ধনরে বিপিন পশে শরণ এ বাবু মোর গুরু হেলে বিপিন জাল তাঙ্কর গুরু হেলে কে বজরঙ্গী জাল হেলে তাঙ্কর গুরু হেলে কে মুই কা জানে বুয়া তার গুরু বলবুছে বিপিন গুরু হেলে বজরঙ্গী জাল হেলে তাঙ্কর গুরু হউছন শ্রীকৃষ্ণ চরণ তো তাঙ্কর লেখার দুটি ঘরে পচরে দিয়েছন আর লেখে শ্রীকৃষ্ণ চরণ প্রাণ ধনরে বিপিন পশে শরণ আগদুতি ও তুমি তো যেন কথা পচরাল সে কথা তো কহিদেনি তুমি জোর মতে আইন দেব মোর রাধা মাই কথাটে কহেমি আয় কথাটে কহেমি কি নি কহবর বলে রো পছে বয়া কহবর বলে কহবো আর নি কহলে নি কহ হ্যাঁ কাই বলছ কহ না রে পিলা তুই পিতাটা কেনতা কষাটা কেনতা মিঠাটা কেনা টপন কেনা বারসুয়ার তোর বুদ্ধি সুদ্ধি নি না দুটো নেব কা করবি তোর মার সুতলা করব না রে পয়সা পত্র গুড়া দিয়ে দিলে মু জাতি ন কিনি কা বলু পয়সা রত গো তো জুহার তুই কা করি আগা হুচু উঠে করো যে মা নমস্কার আ কহিয়া মতে টঙ্কা গুড়া তু দেইছিলে মই সেগুড়ি পলে থিতি তোর বুদ্ধি সুদ্ধি নি ন কারে পিলা হে কথাটা যদি আগরু কহিথি তু হ্যাঁ তুই তো কেতে বেলু যে গুরু আধাদুর ফিরিয়া তু নগো মা ফিরি আসে সার্তন যে রত হ্যাঁ। আর লমা চোড়া নাই হ্যাঁ পয়সা পত্র কেতে 170 রেটটা পটি যু কেতে দেবা হয় দুনিয়ার এজেন্ডা চালি আগদুতি ইথর ই বাবু আমার ঠানে খমারি হিসাবে আছে সে যাহা বলবা সেটা হেবা তার নে পট যে রত হ্যাঁ পয়সা পত্র কেতে দেব 100 ঠকা ভরা নাই নে ঠকা ঠুকি নে দুনিয়ার এজেন্ডা চালি যাও 200 150 250 যাহা বি চালু না হো ছিস রে না গই দুনিয়ার কথা তুই কাই ধরছু মোর কথা তুই ধরনো তোরটা ধরুছে গো মা যে রত তুমি যে দুনিয়া তোমার কেতে দউছন ভূতি কেতে দউছন আমন নে হয় মনুষ পিলা 250 আর মাহাদি টুকেল 150 বেলে মতে কেতে দেব 150 নেবু ঠিক কহুছু রাত্রির কবার কিনি তোর মা ভি 150 দেলা ভরকন কবার করি যাসি
হয় রাতের কবার পড়লে মুই যে আসি 150 টঙ্কা ভূতের মধ্যে কিছু না রে পিলা মনে যে তুই দেখ কাহাকে বুঝলি দেলু কেন টঙ্কা 150 আগো দুতি আসো টঙ্কা 150 রে কবার বলবি যে কাবরি তোর ছতনা হলছে বল রত রত কেতে নেবু যে তুই হেলে কহ 450 টাকা নেবি কেতে 450 বলা এদারে পিলা মুজু কাহলা মুই সিনা দুঃখে পড়ি যা মুই সিনা বুঝমি এটা ভাল কাম করিছু আগো দুতি আসো তবে কাহে লাগি পলৌছ का करे पूरे पैसा देला लोग किछि नहीं हबार से होलिया गुरु साखी गो हे केनता 3 দিনের ভতি কেচি উঠছে দিনে माते को राके कबार जे गो ए राके बाबू कबार जे ए बाबू रो ले लो रो रो तो हां बोल हां बोल নেবু रो तो सुन हां जदी गां रे जदी गुटे दिन वर्षा ले सबआडे पानी लागु छे गां के समस्त रुआ जेंडा लागि थिबा रुआ बिड़ा करसन की जण जण करी करसन শুন তো जाटा रहि जबा केंदा ए बाबूर मा केते ने चुरे 150 ए 400 दे चल আমার আর হেন্দা বর্ষা নেই হবার ন মন কলে যাহা যে মন কলে তার ন বর্ষা হচ্ছে আমার আর হেন্দা হউনি আজি আজি হেঘন বলে কালকে সে ঘন পরদিন কে সে ঘন ए बा लमा चुरानी को 450 टका देबू নেবু হেলে আর কা করব 450 হেলে देख 400 400 তো নেই যেতে লস হচ্ছে বলতো লস আছে বলছো তো এ বাবু না রে নো থরে তো নেবা कोलाली वाला आनी आसे न हां नहीं गो তুমি नहीं जाओ जे सुनो तो 450 450 नेबो हेला আর গুটে কথা বা हां সেদিন 150 টাকা আছে ফের से कामाल जे थी ना से 150 नहीं दी तू দেই দিদি বো ঘরকে দেই দিলি তাকে নেই ভেটলি রে পলে আইলি আর আসলা বেলকে গাটে ভাটিতে পড়লা রে পিগসি কইলি केंता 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 लोग मालिक हिच देखो ये सुन तो ते जेल कबारो लगे पैसा देला से कामरे सिना लगा सन तू नहीं हेला कामरे का हेला लोगो ती सदा पीला ना हटिया पूजा पूजा होय होय से 150 देबू हां तोर कबार कुर्सी पर है हां होय काला पूजा पूजा नहीं कागो এ মা হ্যাঁ 450 বি নেবু আর হে 150 বি নেবু ए बा 150 और 450 केते टंका होचे बोले हिसाब दे কেতে হবা 150 नहीं तुम्हें तुम को समय कहबे मते 150 আর 450 केते हला रो आजा रो ছথর হলা केते ছ केते ছথর केते ছথর ए बाती कहा के देख আগো দুতি তুমি नहीं बुझी पालो 600 हेबा केते 600 हेबा 450 और 150 के देबा 600 हेबा 600 है बा हां ओलगा कहा के देख मां আ তো আর জিবু केन ना पढ़ो छो और केन मास्टर ना पढ़ो जे हे प्रभु हो নেই নেই তোর হিসাবে কেতে 600 हो छे नहीं আগো 600 हेबा गो দুতি তোর হিসাবে হলে কেতে হউতে তুই হলে मोर हिसाब 2250 टका हबा ও আর কেতে 2250 150 और 450 में से 2250 टका हबा ए बाबू सुन तो सुन हमर आज्ञा जणे अछो से आज्ञा गोटी के पछरा केते हो जे जे हमें पछरे रो तो हरे ई 150 और 450 मशीन में जो जण के बोर्गी जो कोतरे तुम्हार पलटिया जे हवा तार मिर्चा दे देमी কেনতাটা मुई कहा के पतरो छे নেই পতরা 600 হেবা গো মা 2250 टका होचे কেনতা করে হেলা कहनी কহ तुम्हें का करछो তুই কেনতা করে হেলা কহ सीता के रावण कला हरण হরণ मुई करूछे गुणन আমি করিছু মিশাণ हेबा हेबा ঢুকবা ढुकुआ के कह देमी 150 और 450 केते बोलू 600 33 18 18 18 रे 450 में से दे সে দে 2250 टका हला कि नहीं हां हला मुई कानो टंका तो अधिका नेनी নেই নেই দুটি হেতি টাকার খারাপ ন হুয়া टंका तो अधिका नेनी और अधिका कम रे देनी बोले 2250 टका नेबो 2250 हां नेबो जो कबार पुर जनी देख जीबू हां नेबो जो 2250 तो हां नेबो जो मोर राधा माई के टिका इन देबो ठीक है बापा तुम जो हां और मैं जाउछी ठीक अछि
কেন থিবু কেনে থিবু বলছি থিবু কেন বলছে হে কদম গস্তলে তো মোর আশ্রা আর মুই কেনে থিবি রে বুয়া যে হেলে হে গছকে উলে হে যাউছ হরে অলগা জায়গা বাড়ি নি ন গছ কাবে কোটা যাউছ হ্যাঁ মুই হে বল খড়ি রছিমি আদে বন মঙ্গে যাই দেখো অমরি ভুনিয়া লাগে মোর ভাই রিকোয়েস্ট করিছে টিকে বাগের ঝলক দেমা আর শুন শুন গো আর শুন দুতিকা মোর রাধা লাগি মোর জীবন দিবা আর শুন শুন গো শুন দুতিকা হে রাধা লাগি মোর জীবন দিবা এটাকে যায় আনবু গায় ডাকি এ সোনা রহি চাই নটাকি আরু দিনে কেতে গলে মরি জিমিনরে হে ডক্টর দেলানো লেখি আরু দিনে কেতে গলে মরি জিমিনরে ডক্টর দেলানো লেখি বাবুরে ও হে ডক্টর भी কই দেলানো হে দুটি একা সব মেডিসিন জানছি আওয়াজ দাও জীবাত আর শুন শুন গো শুন